އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާއަކީ ދެވަނަ ޚަލީފާ އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހުގެ ދޮށީ ދަރިކަނބަލުން. އެކަމަނާގެ މައިކަނބަލުންގެ ނަންފުޅަކީ ޒައިނަބް ބިންތި މަލްޢޫން. ޒައިނަބް ބިންތި މަލްޢޫނަކީ މަޝްހޫރު ޞަޙާބީ ޢުސްމާން ބިން މަލްޢޫން ރަޟިޔަﷲ ޢަންހުގެ އުޚްތެއް. މަޝްހޫރު ޞަޙާބީ އަދި ފަޤީހުލް އުއްމާގެ ނަމުން މަޝްހޫރުވެވަޑައިގެންފާވާ ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހަކީ ޙަފްޞަތުގެފާނާ އެއްބަނޑު އެއްބައްޕާފުޅު ބޭފުޅެއް. ޙަފްޞަތުގެފާނަށްވުރެ ޢަބްދުﷲ ބިން ޢުމަރު 6 އަހަރު ހަގުފުޅު. އިމާމް ޒަހަބީ ސިޔަރު އަޢުލާމުއް ނުބަލާއުގާ ބަޔާންކުރައްވާ ގޮތުގާ، ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ އުފަންވެވަޑައިގަތީ، މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމާގެން ފޮނުއްވުމުގެ 5 އަހަރު ކުރިން މައްކާގަ، ޤުރައިޝުން ކައުބާ ބިނާކުރަމުން ގެންދިޔަ ދުވަސްވަރުގަ. ޙަފްޞަތުގެފާނު އިސްލާމްވެ ވަޑައިގަތީ، އެކަމަނާގެ ބަފާކަލުން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު އިސްލާމްވެ ވަޑައިގެންނެވި ދުވަސްވަރުގަ. އޭރު އެކަމަނާގެ ޢުމުރުފުޅުން ގާތްގަނޑަކަށް 10 އަހަރުފުޅު. އިސްލާމްދީންގެ އެންމެ ކުރީކޮޅުގާ އިސްލާމްވެ ވަޑައިގެންނެވި އެއްބޭކަލަކީ ސަހުމް ވަންހައިގެ ޒުވާނެއްކަމުގާވާ ހުނައިސް ބިން ޙުޒާފާ ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގެން ދުވަސްކޮޅަކު މައްކާގާ އުޅުއްވުމަށްފަހު، މުސްލިމުން ޙަބަޝާއަށް ކުރެއްވި ދެވަނަ ހިޖުރާގާ ބައިވެރިވަޑައިގެންނެވި. އެކަލޭގެފާނު ޙަބަޝާގާ އުޅުއްވުމަށްފަހު، އެނބުރި މައްކާއަށް ވަޑައިގެން ޙަފްޞަތުގެފާނާ ކައިވެނިފުޅު ބައްލަވައިގެންނެވި. ދުވަސްކޮޅަކުން އެ ދެކަނބަލުން ޢުމަރުގެފާނާ އެކުގާ މަދީނާއަށް ހިޖުރަވެ ވަޑައިގެންފި. ފިރިކަލުން ޝަހީދުވުން. މުސްލިމުން މަދީނާއަށް ގޮސް އެތަނުގާ ރަނގަޅަށް ހަމަޖެހި ނުލެވެނީސް، މުޝްރިކުން މުސްލިމުންނާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާންކޮށްފި. އެގޮތުން ކުރެވުނު އެންމެ ބޮޑު އެއް ހަނގުރާމައަކީ، ހިޖުރައިން ދެވަނަ އަހަރު ކުރެވުނު ބަދުރު ހަނގުރާމަ. ބަދުރު ހަނގުރާމާގާ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާގެ ލޮބުވެތި ފިރިކަލުން ހުނައިސް ބިން ޙުޒާފާ ރަޟިޔަﷲ ޢަންހު ބައިވެރިވެވަޑައިގެންނެވި. އެކަލޭގެފާނު ނުހަނު ޖޯޝާ ފޯރީގާ ހަނގުރާމަ ކުރައްވަނިކޮށް، މުޝްރިކުން ދިން ހަމަލާތަކެއްގާ އެކަލޭގެފާނުގެ ގައިކޮޅުގެ އެތައް ތަނެއް ޒަޚަމްވި. ބަދުރު ހަނގުރާމާގާ ކާމިޔާބު ލިބުނީ މުސްލިމުންނަށް. އެ ހަނގުރާމާގާ ޙަފްޞަތުގެފާނުގެ ޢާއިލާގެ ބޭފުޅުންގެ ތެރެއިން ހަތް ބޭކަލަކު ބައިވެރިވެވަޑައިގެންނެވި. އެއީ އެކަމަނާގެ ބަފާކަލުން ޢުމަރުގެފާނާ، ފިރިކަލުން ހުނައިސް ބިން ޙުޒާފާ ރަޟިޔަﷲ ޢަންހުއާ، ބަފާފުށުގެ ބޮޑުބޭބޭފުޅު ޒައިދު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހާ، މައިފުށުގެ ތިން އަޚުން ކަމުގާވާ ޢުސްމާން ބިން މަލްޢޫން ރަޟިޔަﷲ ޢަންހުއާ، ޤުދާމާ ބިން މަލްޢޫން ރަޟިޔަﷲ ޢަންހުއާ، ޢަބްދުﷲ ބިން މަލްޢޫން ރަޟިޔަﷲ ޢަންހުއާ، ސާއިބް ބިން ޢަބްދުﷲ ބިން މަލްޢޫން ރަޟިޔަﷲ ޢަންހު. ކޮންމެއަކަސް ބަދުރު ހަނގުރާމާގާ ހުނައިސް ބިން ޙުޒާފާ ރަޟިޔަﷲ ޢަންހަށް ލިބިވަޑައިގެންނެވި ޒަޚަމްތަކަށް ފަރުވާ ކުރެއްވުމަށްޓަކާ އެކަލޭގެފާނު މަދީނާއަށް ގެނެވުނު. ޙަފްޞަތުގެފާނު ނުހަނު އޯގާވެރިކަމާއެކު ފިރިކަލުންނަށް ޚިދްމަތް ކުރައްވާ ފަރުވާ ކުރައްވަމުން ގެންދެވި. ނަމަވެސް ފިރިކަލުންގެ ޒަޚަމްތައް ފަސޭހަފުޅުވާ ގޮތެއް ނުވި. ދުވަސްތަކެއް ވުމަށްފަހު ހުނައިސް ބިން ޙުޒާފާ ރަޟިޔަﷲ ޢަންހު އަވަހާރަވެއްޖެ. މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަފްޞަތުގެފާނާ ކައިވެނި ބެއްލެވުން. ފިރިކަލުން އަވަހާރަވުމާއެކު ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާއަށް ލިބިވަޑައިގަތީ ވަރަށް ފުން ހިތާމަފުޅެއް. އެފަދަ ޒުވާން ޢުމުރުފުޅެއްގާ ހުވަފަތްވެވަޑައިގަތުމަކީ އެކަމަނާއަށް ބަރުދާސްތު ކުރައްވަން ދަތިފުޅު ކަމެއް. އެކަމަނާގެ ޙާލުކޮޅު ފެނިވަޑައިގެން އެންމެ ބޮޑު އަސަރުތަކެއް ކުރައްވަން ޖެހިވަޑައިގަތީ ބަފާކަލުން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހުއަށް. އެހެންކަމުން އެކަލޭގެފާނު ގެންދެވީ ޙަފްޞަތުގެފާނުގެ ދެވަނަ ކައިވެނިފުޅަކަށްޓަކާ ވިސްނާވަޑައިގަންނަވަމުން. ޞަޙީޙުލް ބުޚާރީގާވޭ، ޙަފްޞަތުގެފާނު ހުވަފަތްވެވަޑައިގަތުމުން އެކަމަނާގެ ބައްޕާފުޅު ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ޢުސްމާނުގެފާނާ ބައްދަލު ކުރައްވާ ޙަފްޞަތުގެފާނާ ކައިވެނި ބެއްލެވުމަށް ހުށައެޅުއްވިއޭ. ޢުސްމާނުގެފާނު ވިދާޅުވިއޭ، ތިމަން ތިޔަކަމާ ވިސްނާލަން ވަގުތު ބޭނުމޭ. ޢުމަރުގެފާނު ދުވަސްކޮޅެއް ވަންދެން މަޑުކުރެއްވިއޭ. ދުވަސްކޮޅެއް ފަހުން ޢުސްމާނުގެފާނު ވިދާޅުވިއޭ، ތިމަން ގަސްތުކުރަނީ މިވަގުތު ތިޔަކަން ނުކުރުމަށޭ. ދެން ޢުމަރުގެފާނު އަބޫބަކުރުގެފާނާ ބައްދަލު ކުރައްވާ އެކަލޭގެފާނަށް ޙަފްޞަތުގެފާނުގެ ކައިވެނިފުޅު ހުށައެޅުއްވިއޭ. ނަމަވެސް އެކަލޭގެފާނު އެއްވެސް އެއްޗެއް ވިދާޅުނުވެ ހަނު ހުންނެވިއޭ. އެހެންކަމުން ޢުސްމާނުގެފާނާ މެދު ޢުމަރުގެފާނު ހިތްޕުޅު ހަމަޖެހި ވަޑައި ނުގެންނެވި ވަރަށްވުރެން އިތުރަށް އަބޫބަކުރުގެފާނު ދެކެ ޢުމަރުގެފާނު ހިތްޕުޅު ހަމަޖެހި ވަޑައި ނުގެންނެވިއޭ. އޭގެ ދުވަސްކޮޅެއް ފަހުން މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަފްޞަތުގެފާނާ ކައިވެނިފުޅު ބައްލަވައިގެންނެވުމަށް ހުށައަޅުއްވައިފިއޭ. އަދި މާތް ރަސޫލާ އެކަމަނާޔާ ކައިވެނިފުޅު ބައްލަވައިގެންނެވިއޭ. އޭގެ ދުވަސްކޮޅެއް ފަހުން އަބޫބަކުރުގެފާނު ޢުމަރުގެފާނާ ބައްދަލު ކުރައްވާ ވިދާޅުވިއޭ، އެދުވަހު އަޅުގަނޑު ހަނުހުރުމުގެ ސަބަބުން ކަލޭގެފާނުގެ ހިތްޕުޅުގާ އަޅުގަނޑާ ދޭތެރޭގާ ނުރުހުންތެރިކަން އޮވެދާނެ. އެދުވަހު އަޅުގަނޑު އެއްޗެއް ނުބުނެ ހަނުހުރީ، މާތް ރަސޫލާ ޙަފްޞާޔާ ކައިވެނި ބައްލަވާނޭ ވާހަކަ ވިދާޅުވެފާވާތީއޭ. މާތް ރަސޫލާ އެކަމަނާޔާ ކައިވެނިފުޅު ބައްލަވާ ނުގެންނެވިނަމަ، އަޅުގަނޑު އެކަމަނާޔާ ކައިވެނި ކުރީމުހޭ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަފްޞަތުގެފާނާ ކައިވެނިފުޅު ބައްލަވައިގަތީ ހިޖުރައިން ތިންވަނަ އަހަރުގެ ޝަޢުބާން މަހުގެ ތެރޭގަ. ކައިވެނިފުޅުގެ ރަނަކީ 400 ދިރުހަމް. މި ކައިވެނިފުޅު ކުރެވުނުއިރު ޙަފްޞާ ރަޟިޔައްލާހު ޢަންހާގެ ޢުމުރުފުޅަކީ 22 އަހަރުފުޅު. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަފްޞަތުގެފާނާ ކުރެއްވި ކައިވެނިފުޅަކީ އެކަލޭގެފާނުގެ ހަތަރުވަނަ ކައިވެނިފުޅު. ޙަފްޞަތުގެފާނު މާތް ރަސޫލާގެ އަހުލު ބައިތުންނާ ގުޅިވަޑައިގެންނެވިއިރު، އެކަލޭގެފާނުގެ ދެ އަނބިކަނބަލަކު ތިއްބެވި. އެއީ އުއްމުލް މުއުމިނީނަ ސައުދާ ރަޟިޔައްލާހު ޢަންހާޔާ އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ. އެ ތިން ބޭފުޅުންނަކީ ވަރަށް ގާތް އެކުވެރި ތިން ބޭފުޅުން. ސައުދަތުގެފާނަކީ ޢުމުރުފުޅުން ދުވަސްފުޅުވެ މުސްކުޅިވެފައިވާ ބޭކަނބަލެއް. ސަމާސާ މިޒާޖެއްގެ ބޭކަނބަލެއް. ޢާއިޝަތުގެފާނާ ޙަފްޞަތުގެފާނު އެކަމަނާޔާ ސަމާސާފުޅު ކުރައްވާ ހައްދަވާ. އެ ދެ ބޭކަނބަލުންގެ ރޭއްވެވުންތަކުގަ ސައުދަތުގެފާނު ވެސް ބައިވެރި ކުރައްވާ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަތުރުފުޅަކު ނުކުމެވަޑައިގަންނަވާކަމުގަ ވަނީނަމަ، އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންގެ މެދުގަ ގުރުއަތު ލައްވާ. އެގޮތުން އެ ދަތުރުފުޅުގަ ގެންދަވަނީ ގުރުއަތުން ހޮވިވަޑައިގަންނަވާ ބޭކަނބަލެއް. އެއްފަހަރަކު އެކަލޭގެފާނު ދަތުރުފުޅަކު ނުކުމެވަޑައިގަންނަވަން ވެގެން ގުރުއަތު ލެއްވުމުން ހޮވިވަޑައިގަތީ ޢާއިޝަތުގެފާނާ ޙަފްޞަތުގެފާނު. އެ ދަތުރުފުޅުގަ ރޭގަނޑު ވެއްޖެނަމަ، މާތް ރަސޫލާ ޢާއިޝަތުގެފާނުގެ ޖަމަލުގެ ކައިރިއަށް ވަޑައިގެން އެކަމަނާޔާ ވާހަކަފުޅު ދައްކަވަން ހުންނަވާ. މިކަން ޙަފްޞަތުގެފާނަށް އެނގިވަޑައިގެން އެކަމަނާ ޢާއިޝަތުގެފާނުގެ އަރިހުގަ ވިދާޅުވި، މިރޭ ދަތުރު ކުރާއިރު ކަމަނާ އަޅުގަނޑުގެ ޖަމަލަށް ސަވާރުވެވަޑައިގަންނަވާށޭ. އަޅުގަނޑު ކަމަނާގެ ޖަމަލަށް ސަވާރުވާނަމޭ. އޭރުން ކަމަނާއަށް އާއްމުކޮށް ނުފެންނަ ކަންތައްތައް މިރޭ ކަމަނާއަށް ފެނިވަޑައިގަންނަވާނެ. އޭރުން އަޅުގަނޑަށްވެސް އާއްމުކޮށް މީގެ ކުރިން ނުފެންނަ ކަންތައްތައް މިރޭ ފެންނާނެ. ޢާއިޝަތުގެފާނު އެގޮތާ އެއްބަސްވެވަޑައިގެންނެވި. ޙަފްޞަތުގެފާނު އިންނެވީ ޢާއިޝަތުގެފާނުގެ ޖަމަލަށް ސަވާރުވެވަޑައިގެން. ޢާއިޝަތުގެފާނު އިންނެވީ ޙަފްޞަތުގެފާނުގެ ޖަމަލަށް ސަވާރުވެވަޑައިގެން. އެރޭ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢާއިޝަތުގެފާނުގެ ޖަމަލުގެ ކައިރިއަށް ވަޑައިގެން ވާހަކަފުޅު ދައްކަވަން ފެއްޓެވި. އެ ޖަމަލުގަ އިންނެވީ ޙަފްޞަތުގެފާނު. އެރޭ މާތް ރަސޫލާ މަންޒިލް ކުރައްވާފުމަށް ދާންދެން ދަތުރުފުޅު ކުރެއްވީ އެކަމަނާޔާއެކުގަ. ކަންތައްތައް ވީގޮތް ޢާއިޝަތުގެފާނަށް އެނގިވަޑައިގެންނެވުމުން އެކަމަނާގެ ހިތްޕުޅުގަ ޣީރަތްތެރިކަން އުފެދިގެން ދިޔަ. ނަމަވެސް ޙަފްޞަތުގެފާނުގެ ރޭއްވެވުމުގަ ޖެހިވަޑައިގެން އެއްބަސްވެ ވަޑައިގެންނެވުނީ ޢާއިޝަތުގެފާނަށް އެއްވެސް މަޖުބޫރުކަމެއް ނެތި. އެހެންކަމުން ޙަފްޞަތުގެފާނަށް ކުރެވޭނެ ތުހުމަތެއް ނެތް. އެކަންތައް އެގޮތަށް ދިމާވުމުން ޢާއިޝަތުގެފާނަށް އެކަމަނާގެ އަމިއްލަފުޅު ނަފްސު ކުށްވެރި ކުރެވުނު. އެކަމަނާގެ ފައިންޕުޅު ވިނަގަނޑުގެ ތެރެއަށް ލެއްވެވުމަށްފަހުގަ ވިދާޅުވި، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ! މިތަނަށް ނަގުލަން ދާއްޓެއް ނުވަތަ ހަރުފައެއް ފޮނުއްވާ، މިއަޅާގެ ފައިގަ ދަތް އަޅާނެ ގޮތެއް މިންވަރު ކުރައްވާށިއޭ. މާތް ރަސޫލާ ކުށްވެރިކޮށް ތިމަންކަމަނާއަށް އެއްޗެއް ނުދެންނެވޭނެ. އިމާމް ނަވަވީ ވިދާޅުވެފައިވޭ، ޢާއިޝަތުގެފާނު އެގޮތަށް ދުޢާފުޅު ކުރެއްވީ ޣީރަތުގެ ޝުޢޫރުތައް ހިތްޕުޅުގަ ހިނގައިގަތުމުގެ ސަބަބުންނޭ. ޣީރަތުގެ ޙާލަތުގަ ބުނެވޭ މިފަދަ ބަސްބަހީ ޢަފޫކުރެވިގެންވާ ބަސްބަހެއް. ރަމަޟާން މަހުގެ ތެރޭގަ އިޢުތިކާފަށް އިންނެވުމަކީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލޯބިފުޅު ކުރެއްވި ކަމެއް. އެއްފަހަރަކު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ އިޢުތިކާފަށް އިންނަވަން ގަސްތުކުރައްވާ ވާހަކަ ވިދާޅުވުމުން، ޢާއިޝަތުގެފާނު ވެސް އިޢުތިކާފަށް އިންނެވުމަށްޓަކާ މިސްކިތުގަ ފޭލިގެއެއް ޖެއްސެވުމުގެ ހުއްދައަށް އެދިވަޑައިގެންނެވި. މާތް ރަސޫލާ އެކަމަނާއަށް އެ ހުއްދަ ދެއްވި. ޙަފްޞަތުގެފާނަށް އެކަން އެނގިވަޑައިގެން ޢާއިޝަތުގެފާނުގެ އަރިހުގަ ވިދާޅުވެގެން، މާތް ރަސޫލާގެ ހުއްދަޔާއެކު މިސްކިތުގަ ފޭލިގެއެއް ޖެއްސެވި. މިކަން ޒައިނަބް ބިންތު ޖަޙްޝަށް އެނގިވަޑައިގެން، އެކަމަނާވެސް މިސްކިތުގަ އިޢުތިކާފަށް އިންނެވުމަށްޓަކާ ފޭލިގެއެއް ޖެއްސެވި. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސްކިތަށް ވަޑައިގެން ފޭލިގެތައް ފެނިވަޑައިގެން ޙަދީޘް ކުރެއްވި. މިއީ އެކަނބަލުން ހެޔޮކަމަކަށް އެދިގެން ކުރާ ކަމެއް ހެއްޔޭ؟ މިފަހަރު ތިމަން ކަލޭގެފާނު މިސްކިތުގަ އިޢުތިކާފަކަށް ނުއިންނަވާނަމޭ. މިހެން ޙަދީޘް ކުރެއްވުމަށްފަހު، އެ ފޭލިގެތައް ނެންގެވުމަށް އަމުރު ކުރައްވާ ގެކޮޅަށް ވަޑައިގެންނެވި. ރަމަޟާން މަސް ނިމުމުން ޝައްވާލް މަހުގެ ފުރަތަމަ 10 ދުވަހުގަ އިޢުތިކާފަށް އިންނެވި. އެއްފަހަރަކު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮންމެވެސް ސަބަބަކާ ހުރެ އުއްމުލް މުއުމިނީނަ ޙަފްޞަތުގެފާނު ވަރިކުރެއްވި. އެހިނދު ވަޙީގެ މަލާއިކަތާ ޖިބްރީލްގެފާނު ވަޑައިގެން މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެންނެވި، ޙަފްޞަތުގެފާނުގެ ކައިވެނިފުޅު ރުޖޫޢަ ކުރައްވާށޭ. ހަމަ ކަށަވަރުން އެކަމަނާއަކީ ގިނަ ގިނައިން ރޯދަފުޅު ހިއްޕަވާ، ރޭ އަޅުކަން ކުރައްވާ ބޭކަނބަލެކޭ. ހަމަ ކަށަވަރުން އެކަމަނާ ވެވަޑައިގަންނަވާނީ ސުވަރުގޭގަވެސް ކަލޭގެފާނުގެ އަނބިކަނބަލަކަށޭ. ހިޖުރައިން 10 ވަނަ އަހަރު ޙައްޖަތުލް ވަދާޢުގަ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާއެކު އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔައްލާހު ޢަންހާ ބައިވެރިވެވަޑައިގެންނެވި. އެ ޙައްޖުން އެނބުރި މަދީނާއަށް ވަޑައިގެންނެވިތާ މާ ގިނަ ދުވަސްތަކެއް ނުވަނީސް، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސުވަރުގެ ވަޑައިގަތުމުގެ އާލާސްކަންފުޅު ޖެހިވަޑައިގެންފި. ސުވަރުގެ ވަޑައިގެންނެވި އާލާސްކަންފުޅުގަ އެއްފަހަރަކު ވަރަށް ހުންފުޅު ގަދަވި ފަހަރަކު އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންނަށް އަމުރު ކުރައްވައިގެން ގައިކޮޅަށް ފެން އެޅުއްވުމަށް އެންގެވި. ދެން އެ ބޭކަނބަލުން އެކަލޭގެފާނު ޙަފްޞަތުގެފާނުގެ ބިލިގާކޮޅެއްގަ ވެޑުވުމަށްފަހު ގައިކޮޅަށް ފެން އެޅުއްވި. އިމާމް ބުޚާރީ ބަޔާންކުރައްވާ ގޮތުގަ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގެންނެވި އާލާސްކަންފުޅުގަ އޮންނަވާ، އެ އާލާސްކަންފުޅު ބޮޑުވުމުން އަބޫބަކުރުގެފާނު އިމާމްވެ ވަޑައިގެން ނަމާދުފުޅު ކުރެއްވުމަށް އެންގެވި. އެހިނދު ޢާއިޝަތުގެފާނު ދެންނެވި، އަބޫބަކުރުގެފާނަކީ ޤުރުއާން ކިޔަވާ ވިދާޅުވާއިރު ވަރަށް ގިނައިން ކީރިތި ކުރައްވާ ބޭކަލެކޭ. އެހެންކަމުން ޢުމަރުގެފާނަށް އިމާމްވެ ވަޑައިގެން ނަމާދު ކުރައްވަން އަމުރު ކުރައްވާށޭ. ނަމަވެސް އަނެއްކާވެސް މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫބަކުރުގެފާނު އިމާމްވެ ވަޑައިގެން ނަމާދުފުޅު ކުރެއްވުމަށް އެންގެވި. ދެން ޢާއިޝަތުގެފާނު ޙަފްޞަތުގެފާނުގެ އަރިހުގަ ދަންނަވައިގެން ހަމަ އެ ވާހަކަ މާތް ރަސޫލާގެ އަރިހުގަ ދެންނެވުމުން ޙަދީޘް ކުރެއްވި. ތިޔަ ބޭކަނބަލުންނެކޭ ޔޫސުފްގެފާނުގެ އަރިހުގަ އުޅުނު އަންހެނުންތަކެކޭ ތަފާތެއް ނެތޭ. ވަޑައިގެން އަބޫބަކުރުގެފާނު އިމާމްވެ ވަޑައިގެން ނަމާދުފުޅު ކުރެއްވުމަށް ދަންނަވާށޭ. ޙަފްޞަތުގެފާނު ޢާއިޝަތުގެފާނަށް ވިދާޅުވި. ކަމަނާ ވިދާޅުވެގެން ކަމެއް ކޮށްފިނަމަ ދުވަހަކުވެސް އެކަމުން ހެވެއް ރީތި ނަމެއް ނުލިބޭނެ. އަލް ޙާފިޡް އިބްނު ކަސީރު އަލް ބިދާޔާ ވަން ނިހާޔާގަ ލިޔުއްވާފައިވޭ، ޢުރުވަތު ބިން ޒުބައިރު މަޣާޒީގަ ވިދާޅުވެފައިވޭ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގެންނެވި އާލާސްކަންފުޅުގަ އެކަލޭގެފާނުގެ ޙާލުކޮޅު ބޮޑުވުމުން އެތަނުގަ ތިއްބެވި އެކަލޭގެފާނުގެ އަހުލު ބައިތުންގެ އަންހެން ބޭފުޅުން ވަރަށް ކަންބޮޑުވި. އެގޮތުން ޢާއިޝަތުގެފާނު އަބޫބަކުރުގެފާނަށް ޚަބަރު ފޮނުއްވިއޭ. ޙަފްޞަތުގެފާނު އެކަމަނާގެ ބައްޕާފުޅު ޢުމަރުގެފާނަށް ޚަބަރު ފޮނުއްވިއޭ. ފާޠިމަތުގެފާނު އެކަމަނާގެ ފިރިކަލުން ޢަލީގެފާނަށް ޚަބަރު ފޮނުއްވިއޭ. ނަމަވެސް އެބޭކަލުންނަށް ވަޑައިގެންނެވުނު އިރު، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރައްވައިފިއޭ. އެކަލޭގެފާނުގެ ފުރާނަފުޅު ދިޔައީ ޢާއިޝަތުގެފާނުގެ މޭފުޅުގަ އިސްތަށިފުޅު އަޅުއްވައިގެން އޮންނަވަނިކޮށޭ. މާތް ރަސޫލާއަށްފަހު ޙަފްޞަތުގެފާނުގެ ދިރިއުޅުއްވުން. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަތުމަށްފަހު ދެން ފެށުނީ ޚަލީފާއިންގެ ބަރަކާތްތެރި ދައުރު. ހަތަރު ޚަލީފާއިންގެ ދައުރުގަ އެކަމަނާއަކީ މަދީނާގަ އިންނެވި މީސްތަކުން އެންމެ ގަދަރުކޮށް އިޙްތިރާމް ކުރާ އެއް ފަރާތް. އެ ބޭކަލުން އެކަމަނާއަށް ހެޔޮފުޅުކޮށް ހިއްތަވާ އިޙްތިރާމް ކުރެއްވި. އެންމެ ފުރަތަމަ ޚަލީފާ އަމީރުލް މުއުމިނީން އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔައްލާހު ޢަންހުގެ ޚިލާފަތުގަ މުރުތައްދުވީ މީހުންނާ ދެކޮޅަށް ކުރެވުނު ހަނގުރާމަތަކުގަ ވަރަށް ގިނަ މުސްލިމުން ޝަހީދުވި. ޝަހީދުވި ބޭކަލުންގެ ތެރޭގަ ކީރިތި ޤުރުއާން ހިތްޕުޅުން ދަސްފުޅު ކުރައްވާފައިވާ ބޭކަލުން ވެސް ގިނަ. އެހެންކަމުން އަބޫބަކުރުގެފާނު ޢުމަރުގެފާނާ މަޝްވަރާ ކުރެއްވުމަށްފަހު ނިންމެވީ ކީރިތި ޤުރުއާން އެއްފޮތެއްގަ ލިޔެ ރައްކާ ކުރެއްވުމަށް. އެގޮތުން އެކަލޭގެފާނުގެ އަމުރުފުޅަށް ފުރަތަމަ ފަހަރަށް ޤުރުއާން އެއްފޮތެއްގަ ލިޔުއްވާ މުޞްޙަފެއް ތައްޔާރު ކުރެއްވި. ހިޖުރައިން 13 ވަނަ އަހަރު އަމީރުލް މުއުމިނީން އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔައްލާހު ޢަންހު އަވަހާރަވުމާ ހަމަޔަށް އެ މުޞްޙަފް އޮތީ އެކަލޭގެފާނުގެ އަތްޕުޅުގަ. އެކަލޭގެފާނު އަވަހާރަވުމުން ދެން ޚަލީފާއަކަށް ވެވަޑައިގަތީ ޙަފްޞަތުގެފާނުގެ ބަފާކަލުން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔައްލާހު ޢަންހު. ހިޖުރައިން 23 ވަނަ އަހަރު ޢުމަރުގެފާނު ޝަހީދުކޮށްލުމުން އެ މުޞްޙަފް ލިބިވަޑައިގަތީ ޙަފްޞަތުގެފާނަށް. އޭރު ތިއްބެވި ޞަޙާބީން އެކަމަނާގެ އަތްޕުޅަށް އެ މުޞްޙަފް ދޫކޮށްލެވުމަކީ، އެބޭކަލުންގެ މެދުގަ އެކަމަނާގެ މައްޗަށް އޮތް ގަދަރާ އިޙްތިރާމްގެ ބޮޑުކަން ސާބިތުކޮށްދޭ ކަމެއް. އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔައްލާހު ޢަންހުގެ ޚިލާފަތުގެ ދުވަސްވަރު މީސްތަކުން ތަފާތު ގޮތްގޮތަށް ޤުރުއާން ކިޔަވަމުން ގެންދާން ފެށުމުން، އެކަލޭގެފާނު ޤުރުއާން ފޮތްތަކެއް ލިޔުއްވުމަށް ނިންމެވި. އެގޮތުން ނަމޫނާއަކަށް ބެއްލެވީ ޙަފްޞަތުގެފާނުގެ އަތްޕުޅުގަ އޮތް މުޞްޙަފު. ޢުސްމާނުގެފާނުގެ އެ މަސައްކަތްޕުޅަށް އެހީތެރިވެ ވަޑައިގެންނެވުމުގެ ގޮތުން، އެކަމަނާގެ ހިތްޕުޅުގެ ހެޔޮފުޅުކަމާއެކު އެ މުޞްޙަފް ދެއްވި. އެ މަސައްކަތްޕުޅު ނިންމެވުމަށްފަހު ޢުސްމާނުގެފާނު އަނެއްކާވެސް އެ މުޞްޙަފް އެކަމަނާއަށް ރައްދުކޮށްދެއްވި. ޙަފްޞަތުގެފާނު އަވަހާރަ ވަންދެންވެސް އެ މުޞްޙަފް އޮތީ އެކަމަނާގެ އަތްޕުޅުގަ. ހިޖުރައިން 35 ވަނަ އަހަރު އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔައްލާހު ޢަންހު ޝަހީދުކޮށްލުމުން، އެކަލޭގެފާނުގެ ލޭފޮދުގެ ބަދަލު ހިއްޕެވުމަށްޓަކާ ޢާއިޝަތުގެފާނާ، ޠަލްޙަތުގެފާނާ، ޒުބައިރުގެފާނު ބަޞަރާއަށް ވަޑައިގެންނެވި. އެ ދަތުރުފުޅުގަ ބައިވެރިވެ ވަޑައިގަތުމަށްޓަކާ އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔައްލާހު ޢަންހާ ވެސް އުޅުއްވި. ނަމަވެސް އެކަމަނާގެ އަޚް ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔައްލާހު ޢަންހު އެކަން މަނާ ކުރެއްވި. އެހެންކަމުން އަރަހުށި މާތް ﷲ އެކަމަނާ އެ ފިތުނައިން ސަލާމަތްކުރެއްވި. އުއްމުލް މުއުމިނީން ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާގެ ބަފާކަލުން އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު މުސްލިމުންގެ ޚަލީފާއަކަށް 10 ވަރަކަށް އަހަރު ހުންނެވިއިރު، އެކަލޭގެފާނުގެ ދިރިއުޅުއްވުން ހުރީ އެންމެ ފަގީރު ނިކަމެތިންގެ ދިރިއުޅުއްވުން ހުރި ގޮތަށް. ދުވަހަކުވެސް އެކަލޭގެފާނުގެ ގައިކޮޅުގާ މަޑު ރަނގަޅު ފޭރާމެއް ތުރު ނުކުރައްވާ. ތުރުކުރައްވާގެން ހުންނަ ހެދުންކޮޅު ހުންނަނީ 10 12 ތަނުން ވީދިގެން ފޮތިއަޅާ ބައްދާފަ. ފަގުޑިކޮޅުވެސް ހަމަ އެފަދަމެ. ފައިވާން ޖޯޑުކޮޅުވެސް ހުންނަނީ ބާވެފަ. ބޭރު ގައުމުތަކުން އަންނަ ބޮޑެތި ބޮޑެތި ވަފްދުތަކާވެސް އެކަލޭގެފާނު ބައްދަލުކުރައްވަނީ އެ ހާލުކޮޅުގާ ހުންނަވައިގެން. އެއްފަހަރަކު ޢާއިޝަތުގެފާނާ ޙަފްޞަތުގެފާނު ޢުމަރުގެފާނަށް ދެންނެވި، އޭ މުއުމިނުތަކުންގެ އަމީރޭ! މިހާރު މާތް ﷲ ވަނީ މުސްލިމުންނަށް ތިޔާގިކަމާ ފަސޭހަކަން ދެއްވާފައޭ. ރަސްރަސްކަލުންގެ ސަފީރުންނާ ޢަރަބި ވަފްދުތައް ކަލޭގެފާނުގެ އަރިހަށް އެބަ އާދެޔޭ. ވީމާ ކަލޭގެފާނުގެ ދިރިއުޅުއްވުމުގެ އާދަތައް މިއަށްވުރެން ރަނގަޅުކޮށްލެއްވުން ކީއްތޯއޭ؟ އެހިނދު ޢުމަރުގެފާނު ވިދާޅުވި، ހިތާމަ ހުއްޓޭ. މުއުމިނުތަކުންގެ މައިކަނބަލުން ކަމުގާ ތިޔަ ދެކަނބަލުން ވެވަޑައިގެން ތިއްބަވާ ދުނިޔޭގެ ޒީނަތްތެރިކަމަށް ބާރުއަޅުއްވަނީއޭ. އޭ ޢާއިޝާއޭ! ކަމަނާ ހަނދުމަފުޅު ނެތުނީތޯއޭ؟ ކަމަނާގެ ގެކޮޅުގާ ހެނދުނު އިށީނދެ ވަޑައިގަތުމަށް ފަތުރުއްވަވާ ރަޖާކޮޅު ރޭގަނޑު ވުމުން ނަންގަވާ އޭތި ގައިކޮޅުގާ ލައްވައިގެން އަވަހާރަފުޅު ލައްޕަވަމޭ. އޭ ޙަފްޞާއޭ! ކަމަނާ އެއްފަހަރަކު މާތް ރަސޫލާގެ ރަޖާކޮޅު ދެފަތް ޖައްސަވާލައްވާފާ މާތް ރަސޫލާ އަވަހާރަފުޅު ލެއްޕެވުމަށްޓަކާ ފެތުރުއްވީމުއޭ. އޭގެ މަޑުކަމުގެ ސަބަބުން މާތް ރަސޫލާ އެރޭ އެއްކޮށް އަވަހާރަފުޅު ލެއްޕެވިއޭ. ރޭގަނޑުގެ އަޅުކަމަށް ތެދުވެ ވަޑައެއް ނުގެންނެވުނޭ. ބިލާލުގެފާނު އެރޭ ފަތިސް ނަމާދަށް ބަންގި ގޮވާލެއްވުމުން އެކަލޭގެފާނު ތެދުވެ ވަޑައިގެން ޙަދީޘް ކުރެއްވިއޭ. އޭ ޙަފްޞާއޭ! ރޭގާ ކަމަނާ ފެތުރުއްވި ރަޖާގެ ސަބަބުން ތިމަން ކަލޭގެފާނު ނަމާދުފުޅަށް ތެދުވެ ވަޑައިގެންނެވުމުން އެއްކިބާ ކޮށްފިއޭ. ތިމަން ކަލޭގެފާނަށް ދުނިޔޭގެ އަރާމާ ފަސޭހަތަކާ ކޮން ކަމެއް ހެއްޔޭ؟ އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ތުރުކުރައްވާ ހެދުންކޮޅު އެތައް ތަނަކުން ވީދިގެން ބައްދާފާވާތަން ފެނިވަޑައިގެން، އެކަމާ އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ އެކަލޭގެފާނާ ވާހަކަފުޅު ދެއްކެވުމުން ވިދާޅުވި، އޭ ދަރިފުޅާއޭ! މިއަށްވުރެން އިތުރަކަށް މުސްލިމުންގެ މުދަލުން ބައްޕަޔަކަށް އެއްޗެއް ނަގާކަށް ނުކެރޭނެ. އެއްފަހަރަކު އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް ވަރަށް ގިނަ ޣަނީމާ މުދާތަކެއް ގެނެވުނު ޚަބަރު ޙަފްޞަތުގެފާނަށް ލިބިވަޑައިގަތުމުން، އެކަލޭގެފާނުގެ އަރިހަށް އެކަމަނާ ވަޑައިގެން ދެންނެވި، އޭ މުއުމިންތަކުންގެ އަމީރޭ! މީގާވާ އަޅުގަނޑުގެ ޙައްޤު ދެއްވާށޭ! އަޅުގަނޑަކީ ޒަވިލް ޤުރުބާގެ ތެރޭގާ ހިމެނޭ މީހެކޭ. އޭގެ ފުރިހަމަ ޙައްޤުވެރިޔަކީމޭ. ޢުމަރުގެފާނު ވިދާޅުވި، އޭ ދަރިފުޅާއޭ! ދަރިފުޅުގެ ޙައްޤުވަނީ ބައްޕަގެ މުދަލުގައޭ. ދަރިފުޅު ތިޔަ އުޅެނީ ބައްޕަޔަށް ކެއްސެއް ދޭން ކަމަށްތާއޭ. މިއަޑު އައްސަވާފާ އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ ލަދުފުޅުން ވަޑައިގެންފި. އެއްފަހަރަކު ޢުމަރުގެފާނުގެ އަރިހަށް ޙަފްޞަތުގެފާނު ވަޑައިގެން، އެކަލޭގެފާނު ރަނގަޅު ކާތަކެތި ފަރިއްކުޅުވުމާ މަޑު ފޭރާން ތުރުކުރެއްވުމުގެ މައްޗަށް ވާހަކަފުޅު ދެއްކެވި. އެހެނީ، އޭރު މުސްލިމުންގެ މައްޗަށް ވަނީ މުދަލާ އެތައް ފަސޭހަތަކެއް ދެއްވުމުގާ މާތް ﷲ ދީލަތިވެ ވޮޑިގެންފަ. ޢުމަރުގެފާނު އެކަމަނާގެ ވާހަކަފުޅުތައް އައްސަވާފާ ވިދާޅުވި، އޭ ލޯބިވާ ދަރިފުޅާއޭ! މާތް ރަސޫލާ އުޅުއްވި ދަތި ޙާލުކޮޅާ ފަގީރުކަން ދަރިފުޅު ހަނދާން ނެތުނީ ހެއްޔޭ؟ ﷲ ގަންދީ ބުނަމޭ. އަހަރެން އަހަރެންގެ ސާހިބާގެ އެންމެހާ ފިޔަވަޅުފުޅުތަކަކަށް ތަބާވާނަމޭ. އާޚިރަތުގެ ބާއްޖަވެރިކަން ހުރީ އެކަލޭގެފާނަށް ތަބާވުމުގައޭ. އެއަށްފަހު އެކަލޭގެފާނު މާތް ރަސޫލާ ދިރިއުޅުއްވި ދަތި ޙާލުކޮޅުގެ ވާހަކަ ވިދާޅުވާން ފެއްޓެވި. އެ ވާހަކަތަކުގެ ދިގުކަމުންނާ އަސަރު ގަދަކަމުން ޙަފްޞަތުގެފާނަށް ގިސް ލައްވަ ލައްވާފާ ކީރިތި ކުރެއްވެން ފައްޓަވައިފި. އެއްފަހަރަކު އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ރޭގަނޑުގެ ވަގުތުގާ މަދީނާގެ މަގުމަތީގާ ހިންގަވާފާ ވަޑައިގަންނަވަނިކޮށް، އަންހެނަކު ވަރަށް ވޭނާއެކު އޭނާގެ އުދާސްތައް ޅެމެއްގެ ޒަރީޢާއިން ބޭރުކުރަމުން ގެންދާ އަޑު އިވިވަޑައިގެންނެވި. އެ ޅެމުގާ ވަނީ އޭނާގެ އެކަނިވެރިކަމުގެ ވާހަކަޔާ ފިރިމީހާ މަތިން ހަނދާންވާ ވާހަކަ. ހަވާ ނަފްސަށް ތަބާވެ، ފާޙިޝް ކަމަކަށް އަރައިގަނެވިދާނެތީ ބިރުން އެކުލަވާލާފާވާ ބަސްތަކެއް. ޢުމަރުގެފާނު އެ އަންހެން މީހާޔާ ސުވާލުކޮށް އެހުމުން އެނގުނީ އޭނާގެ ފިރިމީހާ ވީ ޖިހާދުގާ ކަމަށް. އެއަށްފަހު އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހަށް ވަޑައިގެން، އަނބިމީހާޔާ ފިރިމީހާޔާ ނުލާ ހުރެވޭނީ ކިހާ މުއްދަތެއްގާތޯ ސުވާލު ކުރެއްވި. އެކަމަނާ ޖަވާބު ދެއްވީ 6 މަސް ދުވަހުއޭ. ބައެއް ރިވާޔަތްތަކުގާ ވާގޮތުން 4 މަސް ދުވަހު. ދެން ޢުމަރުގެފާނު ޢާއްމު އިޢުލާނެއް ކުރައްވާ އެންގެވީ، އެއްވެސް މުޖާހިދަކު އަނބިމީހާޔާ ވަކިން 6 މަސް ދުވަހަށްވުރެ ގިނަ ދުވަސް ވަންދެން ރަށުން ބޭރުގާ ނޫޅުމަށް. ހިޖުރައިން 23 ވަނަ އަހަރުގެ ތެރޭގަ އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ފަތިސް ނަމާދުފުޅަށް ހުންނަވަނިކޮށް، އަބޫ ލުއުލުއު މަޖޫސީ އެކަލޭގެފާނަށް ހަމަލާދީ ވަރަށް ބޮޑަށް ޒަޚަމްކޮށްލި. ބަނޑުފުޅަށް ލިބިވަޑައިގެންނެވި ޒަޚަމްގެ ބޮޑުކަމުން ކިރުފޮދެއް ހިއްޕަވަން އެރުވުމުން ވެސް ހިއްޕެވި ކިރުފޮދުވެސް އެ ޒަޚަމްގެ ތެރެއިން ލާފާ ފޭބި. ބައްޕާފުޅު ޒަޚަމްވެ ވަޑައިގެންނެވި ޚަބަރު ލިބިވަޑައިގަތުމުން އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާގެ ހިތްޕުޅު ކުދިކުދިވި ކަހަލަ. ކީރިތި ކުރައްވަމުން އަވަސް އަވަހަށް ބައްޕާފުޅުގެ އަރިހަށް ވަޑައިގެންނެވި. އެކަމަނާގެ ހިތާމަފުޅުގަ ބައިވެރިވުމުގެ ގޮތުން މަދީނާގެ އަންހެން ވެރިން ވެސް އެކަމަނާއާ އެކުގަ ދިޔަ. ބައްޕާފުޅުގެ ހާލުކޮޅު ފެނިވަޑައިގެން އެކަމަނާއަށް މާ ބޮޑަށް ކީރިތި ކުރައްވަން ފެއްޓެވިއްޖެ. އެހިނދު ޢުމަރުގެފާނު އެކަމަނާއަށް ހިތްވަރު ދެއްވާ ކީރިތި ކުރެއްވުން ހުއްޓަވާލެއްވުމަށް އެންގެވި. ޚުލްޤުފުޅު. ވަޙީގެ މަލާއިކަތާ ޖިބްރީލްގެފާނު އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ ސިފަކުރެއްވީ ޞައްވާމަތުން ޤައްވާމާއޭ ވިދާޅުވެ، ގިނަ ގިނައިން ރޯދަފުޅު ހިއްޕަވާ، ގިނަ ގިނައިން ރޭއަޅުކަން ކުރައްވާ ބޭކަނބަލެއްގެ ގޮތުގަ. މިއީ އެކަމަނާގެ ދީންވެރިކަމާ، އަޚްލާޤުގެ މާތްކަމާ، އުޅުއްވުމުގެ ރީތިކަމުގެ މުގުރާ ނުލެވޭނޭ ފަދަ ދަލީލެއް. މީސްތަކުންގެ މެދުގަ ބައިބައިވުން އުފެދި އިޚްތިލާފްތައް އުފެދިގެން ދިޔުމަކީ އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ ވަރަށް ނަފްރަތު ކުރެއްވި ކަމެއް. ޞިއްފީނު ހަނގުރާމަޔަށްފަހު ހިނގި ތަޙްކީމްގެ ހާދިސާއަށްފަހު، ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ފިތުނަތަކުން ރައްކާތެރިވުމަށްޓަކާ ބޭރަށް ނިކުމެވަޑައި ނުގެން ގެކޮޅުގަ އިންނެވުމަށް ގަސްތު ކުރެއްވި. އެކަން ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާއަށް އެނގިވަޑައިގެން ވިދާޅުވި، އެކަމުގަ ބައިވެރިވެގެން ކަލޭގެފާނަށް އެއްވެސް ފައިދާއެއް ނުކުރިކަމުގަ ވިޔަސް، މީސްތަކުން ވަނީ ކަލޭގެފާނުގެ ރައުޔަށް ބޭނުންވެފައޭ. ކަލޭގެފާނު އެކަންތައްތަކުން އެއްކިބާވުމަކީ މީސްތަކުންގެ މެދުގަ ބައިބައިވުން އުފެދިގެން ހިނގައިދާނެ ކަމެކޭ. ޙަފްޞަތުގެފާނުގެ މިޒާޖުފުޅުގަ އަވަހަށް ކޯފާވާ ގޮތްކޮޅެއް ހުރޭ. ހާޒިރު ޖަވާބު ދެއްވުމަކީ އެކަމަނާ ޖެހިލުންވެވަޑައިގަންނަވާ ކަމެއް ނޫން. އެކަމަނާ ބައެއްފަހަރު މާތް ރަސޫލާއަށްވެސް ރައްދު ޖަވާބު ދެއްވާ ހައްދަވާ. ޞަޙީޙުލް ބުޚާރީގައިވޭ، އެއްފަހަރަކު ޢުމަރުގެފާނު ވިދާޅުވެފައިވޭ، ޖާހިލިއްޔަ ޒަމާނުގަ އަންހެނުންނަކީ އެއްވެސް އިޙްތިރާމެއް އޮންނަ ބައެއް ނޫނޭ. އިސްލާމް ދީން އައުމަށްފަހު އަންހެނުންގެ ދަރަޖަ އުފުލި، އެބައިމީހުންނަށް ޚާއްޞަ އާޔަތްތަކެއް ޤުރުއާނުގަ ބާވާލެއްވިއޭ. އެއްދުވަހަކު ތިމަން ކަލޭގެފާނުގެ އަނބިކަނބަލުން ތިމަން ކަލޭގެފާނަށް ކަމެއްގަ މަޝްވަރާ ދެއްވައިފިއޭ. ތިމަން ބުނީމޭ، ކަމަނާއަކާ މަޝްވަރާ ދިނުމާ ކީކީން ހެއްޔޭ؟ އެކަމަނާ ވިދާޅުވިއޭ، އޭ ޢުމަރު ބުނުލް ޚައްޠާބޭ! ކަލޭގެފާނަށް މިވަރުގެ ކުޑަ ކަމަކަށްވެސް ކެތްތެރި ނުވެވުނީތޯއޭ؟ ނިކަން ކަލޭގެފާނުގެ ދަރިކަނބަލުން އުޅުއްވާ ގޮތްކޮޅު ބައްލަވާށޭ. އެކަމަނާ ތަންފުކެއްވެސް ދޫ ނުކުރައްވާ މާތް ރަސޫލާއަށް ރައްދު ޖަވާބު ދެއްވައޭ. ބައެއްފަހަރު މާތް ރަސޫލާ ނުރުހުންވެވަޑައިގެން މުޅި ދުވަސް ހޭދަ ކުރައްވައޭ. ޢުމަރުގެފާނު ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނު ވަގުތުން ޙަފްޞާގެ އަރިހަށް ގޮސް ބުނީމޭ، ދަރިފުޅު މާތް ރަސޫލާއަށް ރައްދު ޖަވާބު ދީ ހަދަން ހެއްޔޭ؟ އެކަމަނާ އާނއެކޭ ބުނުމުން ތިމަން ބުނެފީމޭ، ޚަބަރުދާރޭ! ތިޔަގޮތަށް ކަންތައް ކުރަން ފަށާފިނަމަ ގެއްލުމާ ހަލާކު ކުރިމަތިވާނެ. ﷲ އާ އެކަލާނގެ ރަސޫލާގެ ކޯފާ އަތުވެއްޖެނަމަ، އެކަމުން ސަލާމަތްވާނެ މަގެއް ނޯންނާނެ. އޭރުން އެއޮތީ ތިމާގެ ހަލާކު ކުރިމަތިވެފައޭ. ދެން ދުވަހަކުވެސް ރަސޫލާގެ ބަސްފުޅަކާ ޖަދަލުކޮށް ކަންކަމަށް ނޭދޭށޭ. ޢާއިޝާ އުޅޭގޮތަށް އުޅެން ދިމާނުކުރާށޭ. އެހެނީ ޢާއިޝާގެ ފަޚުރަކީ އެކަމަނާގެ ރީތިފުޅުކަމާ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަނާ ދެކެ ވެވަޑައިގަންނަވާ ލޯބިފުޅޭ. އެއްފަހަރަކު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަނބިކަނބަލެއްކަމުގައިވާ ޞަފިއްޔާ ބިންތު ޙުޔައްޔުގެ އަރިހަށް ވަޑައިގެންނެވިއިރު، އެކަމަނާ އިންނެވީ ކީރިތި ކުރައްވާ. ވީ ކީއްތޯ އެއްސެވުމުން އެކަމަނާ ޖަވާބު ދެއްވި، ޙަފްޞާ އަޅުގަނޑާ ދިމާޔަށް ތިޔައީ ޔަހޫދީއެއްގެ ދަރިއެކޭ ވިދާޅުވެ މަލާމާތް ކުރެއްވިއޭ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަފްޞަތުގެފާނަށް ޙަދީޘް ކުރެއްވި. އޭ ޙަފްޞާއޭ! ﷲ އަށް ބިރުވެތިވާށޭ. އެއަށްފަހު ޞަފިއްޔަތުގެފާނަށް ހިތްވަރު ދެއްވަމުން ޙަދީޘް ކުރެއްވި. ތިޔައީ ނަބީ ބޭކަލެއްގެ ދަރިކަނބަލެކޭ. ބޮޑުބޭބޭފުޅަކީ ނަބިއްޔެކޭ. ފިރިކަލުންނަކީ ނަބިއްޔެކޭ. ވީމާއަށް ޙަފްޞާޔަށް ކަމަނާގެ މައްޗަށް އޮތީ ކޮން މޮޅެއް ހެއްޔޭ؟ ޞަފިއްޔަތުގެފާނަކީ ނަބީ ބޭކަލެއްކަމުގައިވާ ހާރޫންގެފާނުގެ ދަރިކޮޅުން ވަޑައިގެން އިންނެވި ބޭކަނބަލެއް. މޫސާގެފާނަކީ ހާރޫންގެފާނުގެ އަޚެއް. ފިރިކަލުންނަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ ދުނިޔޭގައި އިންނެވިއިރު، އެކަމަނާ ވަނީ އެކަމަނާގެ ގެކޮޅު ބޮޑުބޭބޭފުޅު ޒައިދު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހުގެ ދަރިކަނބަލުންނަށް ދެއްވާފަ. އެ ދަރިކަނބަލުން އަވަހާރަވުމަށްފަހު، އެ ގެކޮޅު ލިބިވަޑައިގަތީ ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުއަށް. ޢިލްމުވެރިކަން. އަޅުކަމާ ތަޤްވާވެރިކަމުގެ މައިދާނުގައި ކުރިއަރާ ވަޑައިގެންނެވި ފަދައިން، އުއްމުލް މުއުމިނީން ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާއަކީ ޢިލްމުވެރިކަމުގެ މައިދާނުގައިވެސް ފާހަގަކޮށްލެވޭ ބޭކަނބަލެއް. ފިޤުހު ޢިލްމާ ޙަދީޘް ޢިލްމުގެ ފަންނުގައި އެކަމަނާ ވަނީ ޚާއްޞަ ދަރަޖައެއް ޙާޞިލް ކުރައްވާފަ. އެކަމަނާގެ އަރިހުން 60 ޙަދީޘް ރިވާވެގެން އައިސްފަވޭ. އޭގެ ތެރެއިން ބުޚާރީގައި ފަސް ޙަދީޘްވޭ. އެހެން ޙަދީޘްތައް އެހެން ޙަދީޘް ޢިލްމުގެ ފޮތްތަކުގައިވޭ. ވަރަށް ގިނަ ޞަޙާބީންނާ ތާބިޢީން އެކަމަނާގެ އަރިހުން ޢިލްމު އުނގެނިވަޑައިގެންނެވި. އޭގެ ތެރޭގައި ހުންނެވި އެންމެ މަޝްހޫރު އެއް ބޭކަލަކީ، މި އުއްމަތުގެ ފިޤުހުވެރިޔާގެ ގޮތުގައި މަޝްހޫރުވެވަޑައިގެންފައިވާ އެކަމަނާގެ އަޚް ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު. އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ ނިސްބަތްވެ ވަޑައިގަންނަވާ ޚާންދާނަކީ ޤުރައިޝުންގެ ތެރޭގައި ފާހަގަކޮށްލެވޭ ޚާންދާނެއް. އެގޮތުން އެ ވަންހަޔަކީ ފަސާހަތްތެރިކަމާ، ބަލާޣަތްތެރިކަމާ، ވާހަކަ ދެއްކުންތެރިން އެންމެ ގިނަ ވަންހަ. އެހެންކަމުން އެކަމަނާ ބޮޑުފުޅު ވަމުން ވަޑައިގެންނެވިއިރު، އެކަމަނާގެ ތަޢުލީމަށާ ތަރުބިއްޔަތަށް ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދެވުނު. އެކަމަނާއަށް ލިޔަން ކިޔަން އުނގަންނަވާ ދެއްވަން މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަވާލުކުރެއްވީ އައްޝައްފާއު ބިންތި ޢަބްދުﷲ އޭ ކިޔުނު ބޭކަނބަލަކަށް. އެކަމަނާ ޙަފްޞަތުގެފާނަށް ލިޔަން ކިޔަން ދަސްފުޅު ކޮށްދެއްވުމުގެ އިތުރަށް ބައެއް ވިހަ ސޫފި ހިފުމުގެ ސަބަބުން އުފެދޭ ދުޅަތަކަށާ ޒަޚަމަށް ފަރުވާކުރާނެ ގޮތްތައްވެސް އުނގަންނަވައިދެއްވި. އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާއަކީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުންގެ ތެރެއިން ޤުރުއާން ހިތްޕުޅު ދަސް ތިން ބޭކަނބަލުންގެ ތެރެއިން އެއް ބޭކަނބަލެއް. ޤުރުއާންގެ ޢިލްމު އުނގެނި ވަޑައިގަތުމަށް ޙަފްޞަތުގެފާނު ވަރަށް ޝައުޤުވެރިވެވަޑައިގެންނެވި. އިމާމް އަޙްމަދު ރިވާ ކުރައްވާފައިވޭ. އެއްފަހަރަކު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ބަދުރު ހަނގުރާމަޔާ ބައިޢަތުއް ރިޟްވާންގައި ބައިވެރިވެވަޑައިގެންނެވި ބޭކަލުން ނަރަކަޔަކަށް ނުވަންނާނެ. ޙަފްޞަތުގެފާނު ވިދާޅުވިއޭ، އެކަމަކު މަރްޔަމް ސޫރަތުގެ 71 ވަނަ އާޔަތުގައި މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، އަދި ތިޔަބައިމީހުން ކުރެ ނަރަކަ މަތިން ލާފާ ނުދާނެ ހަމަ އެކަކުވެސް ނުވޭ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ރަނގަޅޭ. އެކަމަކު އެއާ ޖެހިގެން އޮންނަ އާޔަތުގައި އެކަލާނގެ މިހެން ވަޙީ ކުރައްވާފައި އޮވޭ ނޫންތޯއޭ؟ ދެން ތިމަން ރަސްކަލާނގެ ތަޤްވާވެރިވި މީހުން ސަލާމަތް ކުރައްވާ ހުށީމޭ. އަދި އަނިޔާވެރިވީ މީހުން ކަކޫ ޖަހައިގެން ވާ ޙާލު އެ ނަރަކައިގެ ތެރެއަށް ދޫކުރައްވާ ހުށީމޭ. އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެގެންވާ ރިވާޔަތްތަކުގައި ގިނައިން ހުރީ އަޅުކަމާ ޢިބާދާތުގެ ވާހަކަ، ޚާއްޞަ ގޮތެއްގައި ރޭ އަޅުކަން ކުރުމާ ރޯދައިގެ ވާހަކަ. އެހެން ނުވާންވީ ސަބަބެއް ނެތް. އުޑުގެ އަހުލުވެރިންގެ ގާތުގައި އެކަމަނާ މަޝްހޫރުވެފައިވަނީ ޞައްވާމަތުން ޤައްވާމާގެ ނަންފުޅުން. ޞަޙީޙު މުސްލިމްގައި ރިވާވެގެންވޭ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރޭ އަޅުކަން ކުރެއްވުމުގެ ވާހަކަ ބަޔާން ކުރައްވަމުން އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފައިވޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ އެންމެ ފަހު އަހަރު މެނުވީ އިށީނދެ ވަޑައިގެން އިންނަވާ ސުންނަތް ނަމާދުފުޅެއް ނުކުރައްވައޭ. އެކަލޭގެފާނު އެ ނަމާދުތަކުގައި ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވަނީ ފަރުވާތެރިކަމާއެކު ލަސްލަހުންނޭ. އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާލެއް ލަސްކަމުން ކުރު ސޫރަތްތައް ވެސް ދިގު ސޫރަތަށް ވުރެ ވެސް ދިގުހެން ހީވޭ. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް ރޯދަ ހިއްޕެވުމާ ބެހޭގޮތުން އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފައިވާ ކަމަށް ސުނަނު ނަސާއީގައި ރިވާވެގެން އައިސްފަވޭ. އެކަމަނާ ވިދާޅުވެފައިވޭ، ހަތަރު ކަމެއް ދޫ ނުކުރައްވާ އެކަންތައްތަކުގެ މަތީގައި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެމިހުންނެވިއޭ. އެއީ ޢާޝޫރާ ދުވަހުގެ ރޯދަ ހިއްޕެވުމާ، ޙައްޖުމަހުގެ ފުރަތަމަ 10 ދުވަހު ރޯދަ ހިއްޕެވުމާ، ކޮންމެ މަހެއްގެ ތިން ދުވަހު ރޯދަ ހިއްޕެވުމާ، އަދި ފަތިސް ނަމާދުގެ ކުރީގައި ދެ ރަކުޢަތް ކުރެއްވުމޭ. އަވަހާރަވުން. އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާގެ އުމުރުފުޅު 60 އަހަރުފުޅަށްވުރެ މައްޗަށް ހިނގައްޖެ. އެކަމަނާއަށް ދެން ދުނިޔޭގައި މާ ގިނަ ދުވަހަކު ނީނދެވޭނެ ކަމުގެ އިޙްސާސްތައް ކުރައްވަން ފައްޓަވައިފި. އެހެންކަމުން އެކަމަނާގެ ލޯބިފުޅުވާ ކޮއްކޯފުޅު ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ބަލާ ފޮނުއްވައިގެން ގެންނަވާފައި ވިދާޅުވި، އަހަރެމެންގެ ގަދަރުވެރި ބައްޕަ އަވަހާރަވުމުގެ ކުރިން ބައްޕަ ވަނީ ދައްތަޔަށް ބައްޕަގެ މުދާތަކުގެ ތެރެއިން ހަތަރު ބައިކުޅަ އެއްބައި ދިނުމަށް ވަޞިއްޔަތް ކުރައްވާފައޭ. ކޮއްކޮ ހަނދާން އެބަހުރި ހެއްޔޭ؟ ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު އާދޭހޭ، އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުއްޓޭ ދެންނެވުމުން ޙަފްޞަތުގެފާނު ވިދާޅުވި، ބައްޕަ ވަނީ ބައްޕަ އަވަހާރަވުމުން އެ މުދާތައް ބައްޕަގެ އަހުލުވެރިންގެ މެދުގައި ހަމަ ހަމަޔަށް ބެއްސެވުމަށް ވަޞިއްޔަތް ކުރައްވާފައޭ. ކޮއްކޮ މިކަން ރަނގަޅަށް ހަނދާން އެބަހުރި ހެއްޔޭ؟ ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވިއޭ، އާދޭހޭ، އަޅުގަނޑު ތިޔަ ކަންތައް ވެސް ހަމަ ރަނގަޅަށް ހަނދާން އެބަހުއްޓޭ. ޙަފްޞަތުގެފާނު ވިދާޅުވިއޭ، ޣާބާއޭ ކިޔުނު ތަނުގައިވާ ހުރިހާ އެއްޗެއް މާތް ﷲ ގެ މަގުގައި ޞަދަޤާތް ކޮށްލާށޭ. މި ވަޞިއްޔަތް ކުރެއްވިތާ މާ ގިނަ ދުވަސްތަކެއް ނުވަނީސް، ޞައްވާމަތުން ޤައްވާމާގެ މަތިވެރި ލަޤަބުފުޅުން ޖިބްރީލްގެފާނު ސިފަކުރެއްވި އަންހެން ސާހިބާ އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ އަވަހާރަވެއްޖެ. އެކަމަނާ އަވަހާރަވީ އަމީރު މުޢާވިޔަތުގެފާނުގެ ޚިލާފަތުގެ ދުވަސްވަރު، ހިޖްރައިން 45 ވަނަ އަހަރުގެ ޝަޢުބާން މަހުގެ ތެރޭގަ. އޭރު އެކަމަނާގެ އުމުރުފުޅަކީ 63 އަހަރުފުޅު. އެކަމަނާގެ މައްޗަށް އިމާމުވެ ވަޑައިގެން ކަށުނަމާދު ކުރެއްވީ، އޭރު މަދީނާގެ ގަވަރުނަރަކަށް ހުންނެވި މަރުވާން ބުނުލް ޙަކަމް. އޭނާ އެކަމަނާގެ ހަށިކޮޅު ވަކި ހިސާބަކަށް ގެންދިޔުމުގަ އެހީތެރިވި. މަޝްހޫރު ޞަޙާބީ އަބޫ ސަޢީދުލް ޚުދްރީއާ އަބޫ ހުރައިރަތުގެފާނުވެސް އެކަމަނާގެ ޖަނާޒާގެ ކަންތައްތަކުގަ އިސްކޮށް އުޅުއްވި. އެކަމަނާ ކަށްވަޅުފުޅުގަ ވެޑުއްވީ، އެކަމަނާގެ ދެ އަޚުން ކަމުގައިވާ ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުއާ ޢާޞިމް. އެކަމަނާ ބޮޑުދައިތަ ވިދާޅުވާ ތިން ބޭކަލުން ކަމުގައިވާ ސާލިމްއާ ޢަބްދުﷲއާ ޙަމްޒާގެ އެހީތެރިކަމާއެކުގަ. ނާފިޢުއަކީ ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު މިނިވަން ކުރެއްވި އަޅެއް. އޭނާ ވިދާޅުވާ ގޮތުގަ އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ އަވަހާރަވީ ދުވަހުވެސް އިންނެވީ ރޯދަފުޅަށް. އަވަހާރަވީ އެދުވަހުގެ ރޯދަފުޅު ނުވީއްލެވެނީސް. އެކަމަނާގެ ޙަޔާތްޕުޅުގެ އެންމެ ފަހު ވަގުތުވެސް ސާބިތުކޮށްދެއްވީ ހަގީގަތުގައިވެސް އެއީ ޞައްވާމަތުން ޤައްވާމާ ކަމުގަ. ގިނަގިނައިން ރޯދަފުޅު ހިއްޕަވާ ރޭއަޅުކަން ކުރައްވާ ބޭކަނބަލެއް ކަމުގަ. ޙަފްޞަތުގެފާނު ދުނިޔޭގަ އިންނެވިއިރު، މަރުވާން ބުނުލް ޙަކަމް ޙަފްޞަތުގެފާނުގެ އަތްޕުޅުގަ އޮތް މުޞްޙަފް ދެއްވާތޯ މީހުން އެކަމަނާގެ އަރިހަށް ފޮނުއްވަމުން ގެންދެވި. ނަމަވެސް ޙަފްޞަތުގެފާނު އެ މުޞްޙަފެއް ނުދެއްވި. ޙަފްޞަތުގެފާނަށް ބޮޑުދައިތަ ވިދާޅުވާ ސާލިމް ވިދާޅުވެފައިވޭ، ޙަފްޞަތުގެފާނު އަވަހާރަވުމުން މަރުވާން ބުނުލް ޙަކަމް ތިމަންގެ ބައްޕަ އިބްނު ޢުމަރަށް އެ މުޞްޙަފް އޭނާގެ އަރިހަށް ފޮނުއްވުމަށް އެންގެވިއޭ. ތިމަންގެ ބޮޑުދައިތާފުޅުގެ ޖަނާޒާގެ ކަންތައް ނިންމަވާފަ އައިތަނުން ބައްޕަ އެ މުޞްޙަފް މަރުވާނަށް ފޮނުއްވިއޭ. މަރުވާން އެތަކެތި އަންދާލެއްވިއޭ. އޭނާ އެގޮތަށް ކަންތައް ކުރެއްވީ މުސްތަޤްބަލުގަ އުފެދިދާނެ ފިތުނަޔަކުން ސަލާމަތްކުރުމަށް، ޢުސްމާނުގެފާނު ޤުރުއާން ޖަމާކުރެއްވި މަޤްޞަދު ފުރިހަމަ ކުރެއްވުމަށްޓަކާ. މިވާހަކަ އަބޫ ދާވޫދުގެ މަޞާޙިފްގަ ލިޔުއްވާފައިވޭ. އެބޭކަނބަލެއްގެ ހިތްޕުޅު ކީރިތި ޤުރުއާނާ ގިނަ ގިނައިން ރޯދަފުޅު ހިއްޕެވުމާ، ގިނަ ގިނައިން ރޭއަޅުކަން ކުރެއްވުމާ ގުޅިފައިވާ ބޭކަނބަލެއްގެ ޚުލްޤުފުޅާ މެދު ގަލަންތަކުންނާ ދޫތަކުން ކުރަން އޮންނާނީ ކޮން އިންސާފެއްތޯ؟ އަރުހުށި މާތް ﷲ އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާއަށް ރުއްސުން ލައްވާށި. އާމީން.